สวัสดีคุณผู้ฟังครับ พ้อกับลุงดม เล่าเรื่องผีกับเรื่องจริง เหตุการณ์จริง เรื่องอาถรรพ์ เรื่องวิญญาณ เรื่องสยองขวัญ เรื่องลี้ลับ เรื่องผี เรื่องปอบ พ้อกันอยู่นี่ครับ ฝากคุณผู้ฟังกดติดตาม กดซับสไครบ์ กดแจ้งเตือน เป็นกำลังแรงใจให้กับผู้จัด คุณผู้ฟังท่านใดที่มีเรื่องราว อยากสิออกอากาศ สามารถส่งเข้ามาร่วมสนุกกับทางรายการของเฮาได้ครับ โดยส่งเข้ามาที่ udom.srr@gmail.com ลุงดมลำปาวเป็นคนเล่า คุณผู้ฟังเป็นคนฟัง กับเรื่องจริง เหตุการณ์จริง เกิดขึ้นอยู่นี่ครับ มื้อนี้พาคุณผู้ฟังมาเว้าถึงเรื่องความเป็นความตาย บางคนฝันร้าย บางคนโดนผีอำ ตายไปก็มีครับ เป็นที่โชคร้ายของคนคนนั้น ของครอบครัวนั้น เขาบ่มีโอกาสได้สั่งเสีย ได้บอกลูกบอกเมีย ได้บอกครอบครัว ได้บอกเพื่อนฝูง เขาพลาดท่าเสียที เขาเอิ้นว่าคนจิตอ่อนนั่นเองครับ กับเรื่องราวที่เกิดขึ้นเกี่ยวกับคนโดนผีอำจนตาย เขาว่าจั่งซี้ครับ อยู่ในช่วงนั้นเป็นช่วงฮ้อน หน้าฮ้อนครับคุณผู้ฟัง เป็นงานเร่งรีบ งานด่วน งานหนัก พนักงานแต่ละคนก็ต่างเหน็ดเหนื่อยกันกับการทำงาน ผู้ใดเลิกงานก็รีบอาบน้ำเข้าพัก บ้านหลังนั้นเป็นบ้านไม้สองชั้นครับคุณผู้ฟัง บ้านหลังนั้นคือยังคนบ่ฮู้จักกันนี่แหละ พนักงานแต่ละคนก็เจอหน้ากัน ทักทายกัน ยิ้มกัน แค่นั้นเอง บ่ได้เว้าหยังกัน บ่ได้เว้าหยังหลายครับ ต่างคนต่างมีหน้าที่ เปลี่ยนกะกันแล้วก็เข้านอน พักผ่อน เหนื่อยกัน เมื่อยกันกับการเฮ็ดงานครับ บ้านไม้สองชั้นครับคุณผู้ฟัง ชั้นล่างนี่ก็สิเป็นห้องโล่ง มีเตียงนอนวางๆๆๆ เรียงกันครับ ส่วนด้านบนก็เป็นห้องโล่งคือกัน มีเตียงนอนวางๆๆๆ เรียงกัน พนักงานทุกคนก็เข้าไปพักกันครับ คืนนั้นประมาณสักตี 1 สี่ห้าคนเขามาทีหลังหมู่ มาเบิ่ง เอ้า ข้างล่างบ่มีหม่องนอนเลย เต็มเบิดแล้ว เฮ็ดไงดีล่ะพวกเฮา ไปข้างบนดีกว่า โอ้ย บ่อยากไปดอก ข้างบนน่ะ เวลาย่างขึ้นบันไดมันเสียงดังรบกวนคนอื่นเขา ขึ้นลงยาก ห้องน้ำก็บ่มี โอ้ย บ่อยากไปดอก เอาเฮ็ดจั่งใดล่ะ เมื่อยง่วงเลยเด้เนี่ย เอา ไป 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 ขึ้นไปข้างบนก็ได้ เอา ไป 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 ตามใจหมู่ ทุกคนก็ขึ้นไปนอนอยู่ด้านบนครับ คนงานอยู่สี่ห้าคนขึ้นไป เพราะว่าข้างล่างเต็มเบิดแล้วครับคุณผู้ฟัง ในคืนนั้น ทุกคนหลับเบิด บ้านปิดไฟเงียบ มีบ่กี่คนครับที่นอนอยู่ข้างบนสี่ห้าคน ด้านล่างเนี่ยเพิ่นก็เข้ากะออกกะ เปลี่ยนทยอยกันไปออกไป ขึ้นลง ขึ้นออก ขึ้นออก เข้าออก เข้าออกครับ แล้วก็ทีนี้มีอยู่สี่ห้าคนอยู่ด้านบน เพิ่นก็เห็นข้างล่างมันโล่ง มันเงียบ เพิ่นก็ทยอยกันไป แล้วก็ทยอยลงมานอนอยู่ข้างล่าง รวมกันอยู่ข้างล่างครับคุณผู้ฟัง ด้วยเหตุผลอันใดบ่ฮู้ครับ คืนนั้นเป็นคืนที่เศร้าสลดใจกับพนักงานคนหนึ่งครับ เกิดเรื่องขึ้นกับเขา เหตุการณ์ที่บ่มีผู้ใดอยากให้มันเกิดขึ้น แต่มันก็เกิดขึ้น เขาโดนผีอำจนเขาตายครับคุณผู้ฟัง เขาบ่ฮู้ดอกว่าเรื่องราวสิเป็นจั่งใด แต่เขาบ่มีโอกาสที่สิได้บอกสั่งเสียหมู่พวกเพื่อนฝูงกับครอบครัวของเขา เขาไปโดยที่บ่ได้ร่ำลาผู้ใดครับ หลังจากที่หลายๆ คนนอนอยู่ข้างเทิงนะครับ ชั้นสอง ก็ทยอยลงมา เหลืออีกคนสุดท้ายที่เขาโชคร้ายมื้อนั้นครับ เขาฝันร้าย ฝันว่ามีคนมาชวนเขาไปอยู่นำ ไป ไปอยู่นำกันบ่ มึงไปอยู่นำกูบ่ กูมีของให้กิน มีเงินให้ใช้ มีของดีๆ ไปบ่ ไปบ่ เฮ้ย บ่ไปดอก กูมีงานเฮ็ดแล้ว กูดีแล้ว โอ้ย มึงไปโลด ไปโลด ไป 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 ครับ ช่วงนั้นเวลาประมาณสักตี 1 ครับ หมู่พวกเพื่อนฝูงที่นอนอยู่ด้านล่างก็บอกว่า ได้ยินเสียงคือยังคนทะเลาะกันอยู่ทางเทิงนั่นแหละ เทิงบ้านนั่นแหละ ได้ยินเสียงย่าง เสียงโครมครามโครมคราม คือยังเขาย่างไปย่างมา แว่วๆ ก็ได้ยินเสียงคุยกัน เอ๊ะ หรือว่าเขาหยอกกัน ก็บ่ได้มีไผเอะใจอิหยังครับ ว่าสิเกิดขึ้นแบบใดครับ ต่างคนก็ต่างเมื่อย ก็ เออ นอนต่อดีกว่าเฮา เฮ้ย บ่สนใจละ เป็นอิหยังวะ อยู่ข้างบน มันบ้านไม้ เสียงดัง พากันเสียงดังแต่ซุมนี่ พากันเว้าจั่งซี้ครับ ในเวลานั้นครับ หมู่พวกเพื่อนฝูงอีกคนหนึ่งก็ผิดสังเกต เอ๊ะ มื้อนี้ลาวคือนอนบ่กระดุกกระดิก บ่ลงมาขี้มาเยี่ยว เกิดอิหยังขึ้นกับลาวน้อ หรือเป็นอิหยังกันอยู่ข้างบนเนี่ย ไปกันเบิดแล้วบ่ มีคนสงสัยครับ ในที่สุด หมู่คนนั้นก็เดินขึ้นบันได กรึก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 ขึ้นไป เปิดประตูออก เอ๊ะ พบพี่คนนั้น คนที่โดนผีอำ นอนคว่ำหน้าอยู่ เฮ้ย พี่ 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 เขารีบเปิดไฟครับ พบร่างนอนคว่ำหน้า ลิ้นจุกปาก มีน้ำลายฟูมปากออกมาครับ ตกจากที่นอน โอ้ย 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 มาซอยกันเร็วๆ เร็วๆ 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 ซอยกันเร็วๆ เร็วๆ ทุกคน เขาก็แตกตื่นกัน ทั้งบ้านทั้งหลังครับ บ้านไม้หลังนั้น ทุกคนก็รุมกันมาเบิ่งกับเหตุการณ์ที่เกิดขึ้น เอ้า เอ้า มาเร็วๆ เร็วๆ เร็วๆ มาซอยกันเร็วๆ เร็ว ทุกคนก็รีบเร่งขึ้นมาเบิ่งกันครับ เป็นเหตุการณ์ที่สลดใจกับพนักงานที่พบเห็น หลายๆ คนก็คาดบ่ถึงว่าสิเป็นเรื่องราวเกิดขึ้นกับคนคนนี้ โอ้ย ลาวดีเด้คนคนเนี่ย ลาวซอยหมู่พวกเพื่อนฝูงดี คนนี้ อู้ ลาวนิสัยดี โอ้ เสียดาย โอ้ย แต่เหลือโตนลาวเนาะ แต่เหลือโตนครอบครัว แต่เหลือโตนลูกเมียของลาว ลาวบ่มีโอกาสได้บอกครอบครัว บอกลูกเมีย บอกเพื่อนฝูงของลาวเลย โอ้ย เหลือโตนเนาะ เหลือโตนลาวเนาะ โอ้ย เป็นไปได้จั่งใดเนี่ย คนพวกเฮาเป็นจั่งใดล่ะเหรอ ก่อนสิเกิดเรื่องนี้ พนักงานคนหนึ่งก็ครึ่งหลับครึ่งตื่น มีผู้ชายโตใหญ่ๆ โตดำๆ โตบักใหญ่ เพิ่นว่า มานั่งทับเพิ่น เพิ่นก็ร้อง โอ้ย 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 ร้องแบบให้คนซอย ในที่สุดหมู่ที่นอนใกล้ๆ กันก็ปลุกขึ้นมา ซอยไว้ได้ทันครับ เอะใจอิหยังครับ ก็เลยบ่ได้บอกผู้ใด หลังจากมื้อนั้นก็เลยเหตุการณ์แบบนี้แหละครับ หลังจากที่มีพนักงานตาย ทางบริษัท ทางหน่วยงานก็เพิ่นก็ได้จัดเตรียมนิมนต์พระมาทำพิธีอัญเชิญดวงวิญญาณ แล้วก็มาเฮ็ดบุญบ้านหลังนั้น โดยที่นำของเซ่นไหว้ต่างๆ มาอัญเชิญวิญญาณ แล้วก็มาเซ่นไหว้ครับ พิธีกรรมของทางพระสงฆ์เพิ่นได้เฮ็ดกัน หลังจากมื้อนั้นมาก็บ่โดนครับ ก็บ่ถึงปี พนักงานก็มาเสียชีวิตอีก ปีแล้วปีเล่า อยู่เช่นนั้นครับ เหมือนกับว่าโตตายโตแทนนั่นเอง บ้านหลังนั้นเป็นบ้านไม้ บ้านไม้ข้างล่างเป็นปูน ข้างบนเป็นไม้ บันไดเป็นบันไดไม้ ย่างขึ้นไป บันไดไม้ย่างขึ้นไปเนี่ย เสียงดังกรอบแกรบกรอบแกรบ บรรยากาศวังเวงเวลากลางคืนครับคุณผู้ฟัง ครับ น่าเสียดายกับคนที่เสียชีวิตที่บ่ได้ร่ำลาหมู่พวกเพื่อนฝูง บ่ได้บอกครอบครัว เป็นเรื่องที่เศร้าสลดกับคนที่พบเห็นกับเหตุการณ์ที่เกิดขึ้นครับ เสียดายลาวบ่มีโอกาสได้สั่งเสียกับคนที่ลาวฮัก กับหมู่พวกเพื่อนฝูง ลาวจากไปโดยการที่โดนผีอำจนตายครับคุณผู้ฟัง บางคืนนะครับ ถ้าผู้ใดอยู่หม่องหั้น ถ้าอยู่โดนๆ บางครั้งอยู่ผู้เดียวก็ต้องนอนผวา ถ้าสินอนยามคืนก็ต้องไปขอขมา เอาน้ำแดง เอาน้ำเขียวของเซ่นไหว้ ธูปปักขอขมาก่อน บอกว่าคืนนี้ขอหลับสบายๆ แหน่เด้อ จั่งใดก็อย่าสุมากวนกัน มีหยังก็ค่อยๆ ค่อยๆ สิเฮ็ดบุญเฮ็ดทานไปหาดอก บ่มีผู้ใดอยากให้มันเกิดขึ้นกับเรื่องแบบนี้ครับ แล้วก็บ่มีผู้ใดคาดเดาว่าข้างหน้า มื้อข้างหน้าสิเป็นแบบใด เพราะว่าที่ผ่านมาคนแล้วคนเล่ามาสังเวยชีวิตอยู่หม่องนี้ เขาบ่มีโอกาสได้สั่งเสียครอบครัว บ่ได้บอกคนที่เขาฮัก เขาจบชีวิตแบบน่าเสียดาย น่าสงสาร สลดใจยิ่งนักครับ กับเรื่องที่เกิดขึ้นกับบ้านพักหลังหนึ่ง มื้อนี้ลุงดมเล่าเรื่องผี นำมาหยิบยกเว้ากับคุณผู้ฟังได้ฟังกัน เล่าให้คุณผู้ฟังได้ฟังกัน เป็นเรื่องจริง เหตุการณ์จริง เกิดขึ้นเมื่อเร็วๆ นี้ครับ ขอบคุณอีกครั้งหนึ่งกับห้องบันทึกเสียงรถทัวร์เรคคอร์ด ภาพและบทจาก AI มื้อนี้ลุงดมลำปาว ลาคุณผู้ฟังไปก่อน ขอบคุณสำหรับคุณผู้ฟังที่กดติดตาม ฝากคุณผู้ฟังกดติดตาม กด Subscribe กดแจ้งเตือน มื้อนี้ลาคุณผู้ฟังไปก่อน เจอกันคลิปหน้า EP หน้าครับคุณผู้ฟัง มื้อนี้ลาไปก่อน สวัสดีครับ ลุงดมเล่าเรื่องผี เชิญคุณผู้ฟังมาสัมผัสกับบรรยากาศลี้ลับสยองขวัญ ที่นี่ที่เดียว เรื่องผีๆ เรื่องปอบๆ เรื่องสยองขวัญ เล่าโดยลุงดมลำปาว สนับสนุนโดยรถทัวร์เรคคอร์ด